কি হন? ইন কি ইন দে? আরে বেডা। ঘড়ির ওয়াচ ইন তুই কি দেইক্কস দে? দুই বিয়ে করার আদেশ সম্পর্কে কিছু বলুন। উগ্গা গরি ফেলাইয়ুম না? বিয়ে দুয়া গরন। অ ফুতর ফুত, অনরে কোর্টত হইয়্যে বুলি খুশি অই গেইয়্যে দে না? আগে ঘরর কোর্ট ইয়ানত্তে ফুছার ল, নইলে জিনিস ইবা কাডি ফাডাত বেডি ফেলাইবো দে। বাডি ফেলাইবো দে ফুতর ফুত। তারফরে তালি মারি মারি হা ফরিবো দে। ওই ইজারা অলর ডিক্কে। তুই আগে ঘরর কোর্টত্তে ফুছার ল। তুই কোর্টর ইয়ানত্তুন ফুছার ন লইস। এই যে হন নি। আর বেআক্কল মানুষ বেডা তুই। হাম লই আইস্যস। এক্ষুন ইতে বলে দ্বিতীয় বিয়ে তোয়াইতে আইস্যে। ঘরর কোর্ট ইয়ানত্তুন এজাজত ন লই জিনিস তোয়াই পাবি নি? ডাইরেক্ট লাতিয়া কাডিয়েরে বাডি ফেলাইবো দে ফাডাত। তালি মারি ভাত হা ফরিবো দে, ইজারা অলর ডিক্কে। খোদার লানত তোর ফুতাইনর উদ্দি। ওয়াজ গেইয়ে গই ফুতল্লাই বুলি। যথেষ্ট মানুষ অই গেইয়ে গই, আলহামদুলিল্লাহ। আল্লাহ বেগ্গুনরে কবুল গরক। এক্কান বড় গরি হ। আচ্ছা, আইয়্যন। কি হইতাম আছিলাম? ওই অলি আল্লাহ কিয়ামত ফইয্যন্ত সারা পৃথিবীর জমিনত আঁরার ইসলামরে জিন্দা রাইবো। 800 বছর আগে আইস্যে দে ইবার নাম বাবা শাহজালাল ইয়মনি মুজাররদি। মুজাররদি মানি বিবাহ ন গরে। এই শাদি মুবারক ফইয্যন্ত ন গরে দে। আঁর নবীয়ে দায়িত্ব দিয়ে দে ইয়ান ফালন গরিবাল্লাই নিজর জীবন বিসর্জন দি ফেলি ইসলামল্লাই বুলি। এই আল্লাহর অলির মাজার অলর উদ্দি আক্রমণ অইয়্যে। আয়ামে জাহেলিয়া যুগত ফইয্যন্ত যে ঘটনা ন ঘটে, এইল্লা ঘটনা আঁরা নিজর চোগে দেইক্যি তো। কবরত্তুন তুলিয়েরে ফইয্যন্ত জ্বালাই দিয়ে দে ন? নুরাল ফাগলা। ইবা শেষ যার গুয়ারি, নুরাল ফাগলা ইবা শেষ যার গুয়ারি। কবরত যেত্তে দি ফেলাইয়্যে, ফাইসালা কার? উন না মাতর কা? তা আল্লাহর ফাইসালা যুদি হনো বন্দায় লই ফেলায়, ইতার উদ্দি খোদার লানত না? এই যে হনো বেগ্গুন জাহান্নামি। ঠিক নে? এক্কান বড় গরি হ না, ঠিক নে? মাজার লই বেয়াদবি ন গরিস। মাজার লই বেয়াদবি গরন ক্ষতি। কারণ উন অলি আল্লাহ। হাদিসে কুদসির মইধ্যে আছে, "من عادى لي وليا فقد آذنته بالحرب।" যারা অলি আল্লাহর লই বেয়াদবি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরিগিয়ে। বাঁচিবার হনো সুযোগ। এই ফইয্যন্ত আল্লাহর অলির লই বেয়াদবি গরি হনো ব্যক্তি ফার ন ফায়। এই যে হন নি? ফার ন ফায়। তইলে চিন্তা গরন। আজিয়া আঁরা বড় বড় হইল্যা খুদনসিব, আঁরা যে সুন্নি ফরিবারত জন্মগ্রহণ গরিগি। এক্কান বড় গরি সুবহানাল্লাহ হঅ। আর এক্কানা বড় গরি হন। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, বুখারী শরীফ কিতাব যিবা আঁরা ফরির, ইবা লেইখতে 16 বছর লাইগ্যে। হ বছর? এডে যেদুয়া হাদিস বুখারী শরীফর মইধ্যে উইট্যে, এগ্গুয়া হাদিস এডে তুইল্যে একবার আঁর নবী একবার গোসল গরিগিয়ে, দুই রাকাত নামাজ ফরিগিয়ে, তারফর আঁর নবীত্তে জিজ্ঞেস গরিগিয়ে দে, "ইয়া রাসূলুল্লাহ, ইবা অনর হাদিস নে?" আঁর নবী রওজাত্তুন উত্তর দিয়ে, "ইবা আঁই নবীর হাদিস।" তারফর ইবা বুখারী শরীফত উইট্যে। বড় গরি হঅ না। হা হা। তই যেদুয়া হাদিস বুখারী শরীফত আছে, এতবার আঁর নুরুন নবীরে চোগে দেইক্যে ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু। দেশে দেশে, প্রান্ত প্রান্ত, দেশে দেশে হাত্তু উগ্গুয়া হাদিস আছে, অমুক জাগাত, মিশরত আছে, ইয়ামনত আছে, শামত আছে, মুলকে শামত আছে, এডে এডে আঁডি আঁডি যাইতো গই। হাদিস এগুন সংগ্রহ গইত্যে গইত্যে 6 লক্ষ হাদিস ইমাম বুখারী রাদিয়াল্লাহু সংরক্ষণ গরিগিয়ে, 6 লাখ হাদিস। এত্তুন মাত্র 4225 হাদিস, কেউ 7225 হাদিস বুখারী শরীফত স্থান ফাইয়্যে। তইলে চিন্তা গরন অনরা, হে হাদিসে রসুল, তইলে উগ্গুয়া হাদিস বুখারী শরীফত উডিবার লাই একবার আঁর নবীর লই দেহা অইয়্যে। বড় গরি হঅ না। এক জাগাত উগ্গুয়া হাদিস আছে বুলি হবর ফাইয়্যে একজনত্তে। তই গেইয়্যে গই ইমাম বুখারী, হত বেশি কষ্ট গরি গিয়ে, 16 বছর লাইগ্যে হইদ্দে ন। যাইয়েরে ফুছার লর, ওবা অমুক মানুষ ইবা হডে? হদ্দে ইবা বিলত ঘোড়া চরার। কি চরার? হদ্দে ইবাত্তু উগ্গুয়া হাদিস আছে, আঁর রসুলর হাদিস আছে, হবর ফাই ইবা আঁত্তে লাইবো। হদ্দে তইলে বিলত যঅ না। ঘোড়া চরার দে ইবার হাছে গেইয়্যে, দেহের দে ইবা উগ্গুয়া বালতি দেহাই, বালতি দেহাই দেহাই ঘোড়ারে বাড়ি লই আইয়্যের। কি দেহাই? অথচ বালতির ভিতর কিছু নাই। ইমাম বুখারী রাদিয়াল্লাহু ইবাত্তুন আর হাদিস ন লঅ। হদ্দে যে উগ্গুয়া চতুষ্পদ জানোয়ারর লই প্রতারণা গরি গিয়ে, ইবার হাদিসর লই প্রতারণা গরিবো। ইবাত্তুন আর হাদিস ন লয়। হইল্লা গরি মিন্নত গরি গিয়ে। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু একদিন বলে জাঁচত গরি এক জাগাত যার। এসে হন নি? জাঁচত গরি এক জাগাত যার। তে এক মাইনষর লই হতা হইতে হইতে বন্ধুত্ব অই গেইয়্যে এডে। এক দূরর ফথ উগ্গুয়া মানুষ ঢাকত বইস্যে, ইবার লই হতা হইতে হইতে এক্কান কি সুসম্পর্ক অই গেইয়্যে। তে ইবারে হদ্দে, হদ্দে অনে হডে যাইত্যা? হদ্দে আঁই অমুক জাগাত যাই, আঁই গরিব মানুষ। ইমাম বুখারী হদ্দে আঁই এক্কান জাগাত যাই, আলহামদুলিল্লাহ, আঁত্তে 1000 স্বর্ণর দিনার আছে। হয়া হাজার? 1000 স্বর্ণর দিনার আছে মতান্তর। উইবা হঠাৎ গরি উইবার মনত কি আইস্যে? ইবায়ে অজুদ্দারে হাঁদা শুরু গরি গিয়ে। যিবারে হতা বুঝাইয়্যে ইবা, তার হদুয়া মাইনষে ফুছার ন লর না। ইমাম বুখারী গেইয়্যে দে হাজতত, ধরো না প্রস্রাব গইত্তো গেইয়্যে। ইবা যেত্তে হাঁদের আর এক মিক্কা যাই, মাইনষে ফুছার লর দে তুই হাঁইন্তে কা লাইগ্যো? হদ্দে আঁর 1000 স্বর্ণর দিনার আরাই গেইয়্যে। হনে লই ফেলাইয়্যে, এই চঅ। এহন জাহাজর ক্রু অলে উগ্গুয়া উইসই ফরি ন গেইয়্যে। ইবার আরো 1000 স্বর্ণর দিনার বুলি হর। চারি মিক্কা উইসই ফরি গেইয়্যে গই। ইমাম বুখারী হদ্দে 1000 স্বর্ণর দিনার আছে নাই, ইতারে হইলাম দে না। এহন তো আঁত্তে যুদি এই স্বর্ণর দিনার ইবা ফায়, তইলে আঁই আজীবনর লাই চোর অই গেলাম গই। আঁই যেদুয়া হাদিস এই জীবনত সংগ্রহ গর্গি, এগুন বেগ্গুন হালকা অই যাইবো গই। শেষ পর্যায়ে নিজর 1000 স্বর্ণর দিনার এগুন তে চুপ্পে গরি বলে হালত ফেলাই দিয়্যে। সুবহানাল্লাহ। চুপ্পে গরি হডে ফেলাই দিয়্যে দে? হালত ফেলাই দিয়্যে। আঁর রসুলর হাদিসর ইজ্জতর কারণে। সুবহানাল্লাহ। বেগ্গুনরে যেত্তে খুঁজাখুঁজি গরি তুয়াই তুয়াই লর, ইমাম বুখারীর হাছে ন আইস্যে না? দেহের দে ইবার হাছে কিছু। ইবা হডে ফেলাই দিয়্যে? অথচ হদুয়া স্বর্ণ, 1000 স্বর্ণর দিনার হালত ফেলাই দিয়্যে বিলে হদ্দে। শেষ পর্যায়ে কি গইল্লো? উইবা তার ফরর দিন আইয়্যে, ইন তো চলনত আছে। উইবা ফুছার লদ্দে, অনত্তে 1000 স্বর্ণর দিনার আছিল দে হডে? এসো। ইমাম বুখারী রাদিয়াল্লাহু হদ্দে, উনাই হালত ফেলাই দিয়্যি। হফুক এদুয়া টিঁয়া, এদুয়া স্বর্ণ, অনে তো শিল্পপতি। হদ্দে হঠাৎ গরি 1000 স্বর্ণর দিনার এগুন যুদি আঁত্তুন তুয়াই ফাইতো, তহন আঁরে মানুষ আঙ্গুল তুইলতো, চোর ডাইকতো। অয় নে? আঁই এত বছর যে লক্ষ লক্ষ হাদিস সংগ্রহ গর্গি, এগুন বেগ্গুন হালকা গরি ফেলাইতে, মিছা অই যাইতো গই। আঁর রসুলর ইজ্জতর কারণে, হাদিস এগুনর ইজ্জতর কারণে, আঁই স্বর্ণগুন সাগরত ফেলাই দি, আঁর নবীর হাদিস অলাই বুকত লই ফেলাই। বড় গরি হঅ। ইসলাম ইয়ান এনে ন আইয়্যে। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু তাআলা আনহু, যিবার মাজার মোবারক জান্নাতুল বকিত, মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু তাআলা, ইবা ইমাম বুখারী রাদিয়াল্লাহুর ওস্তাদ। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহুর ওস্তাদ। ইবার বাড়ি অইলদে মদিনাত। ইবা হজ গইত্তো গেইয়্যে দে একবার। অইছে হন নি? হবার? ইবা দুইবার ন যায়। একবার গেইয়্যে দে। হদ্দে কিয়া? হদ্দে আঁই যুদি মক্কা যুদি তোয়াফ গইত্তে যেমন যুদি ঠেলাঠেলি যুদি মরি যাই গই, তইলে আঁরে মক্কাত কবর দি ফেলাইবো। আঁই আর মদিনার মাডি ফাইতাম ন। কি নবীর ভালোবাসা! আঁই যুদি এন্ডে যুদি তোয়াফ গইত্তাম যাই, যুদি হঠাৎ গরি ঠেলাঠেলি যুদি কি, তইলে আঁরে কবর দিবো দে হডে? মক্কাত। কিন্তু আঁই মদিনার মাডি ফাইতাম ন। मदीना न देखा तो कुछ भी न देखा, मोहम्मद का रौज़ा जन्नत का नक्शा। বড় গরি হঅ না। আহা। ইয়া রাসূলুল্লাহ, অনরে ছাড়ি আঁই হনো মিক্কা যাইতাম ন। ইয়াল্লাই মদিনার উগ্গা ফুরানা দেবাল ফাইলো, দেওয়াল ফাইলো। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু বলে দেবাল ইবারে চুমা দিতো। হোদা, আঁর নবী দেবাল ইবা উজু চোখ দিয়ে। বড় গরি হঅ। আদবে খোদা। আঁর নবী ইন্দি আইত্যে ইজ্জত গইত্যো। খুশবু বার গরি লইতো। তে ইজ্জত গরি গেলে ইজ্জতওয়ালা ন অইয়ে? এসে হঅন নি? আদব শিখাইয়ে দে অলি আল্লার দরবার অলে। আদব শিখাইয়ে দে হত হত সেজ্জার গোল। নাকের আগান মাছি বই ন ফারে। এইল্লা মানুষর নাকর সুত অই গেইয়ে গই। ভালাত্তুন ভালা অই গেইয়ে গই। কিরে ওরে, তুই এইল্লা ভালা কেন অই গেলি? হদে হঠাৎ গরি আঁর বাজানর সোহবতত ফরগি, আঁর মন দিল ফেরেশ অই গেইয়ে, দুনিয়াদারি বেগ্গুন বাদ দি, আঁই আঁর বাজানর কদমত জিন্দেগিয়ান হাডাই ফেলাইতাম চাইদ্দে। এইল্লা অহরহ অইয়ে দে ন? উন না মাতর কা? ঠিক নে? অলি আল্লাহ অলে মানুষর জীবনরে ফরিবর্তন গরি গিয়ে। ইবারে হদে অলি আল্লাহ, আল্লার বন্ধু। বড় গরি হঅ সুবহানাল্লাহ। আঁরা আবার বড় হইলে রে ভাই, আঁরা যে সুন্নি, গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, আহা, ইবা তো ইমামুল আউলিয়া, আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, ইমামুল আউলিয়া, অলিকুল শিরোমণি। ইবা এই মাদ্রাসাত যাইবার সময় ছোড হালে একবার যার, একবার আইয়ের, মাদ্রাসাত যার। দুনুডা হদি দে ফেরেস্তা অল ইবার উয়ারে উয়ারে আঁডের। আগে আঁডের, ফিছে আঁডের, ডাইনে আঁডের, বামে আঁডের। কি আঁডের দে? কিছু ন মাতর কা? খাজা গরিবে নওয়াজ হদে, আঁই যে আল্লার অলি, আঁই বুঝিত ফারগি দে, আঁই যেত্তে মাদ্রাসাত দরস দিতাম যাইর, ফেরেস্তা অলরে ফুছার লইদ্দে, তোঁয়ারা আঁর ডাকে ফাকে ফাশে ফাশে আঁইত্যা লাইগ্যো দে। হদে অনরে ফাআরা দিবাল্লাই আল্লায় আঁরারে বানাইয়ে দে। হদে অনে আল্লার অলি। তই হদে এইল্লা হদিন ফাআরা দিবা? হদে অনরে শুধু মৃত্যুর আগ ফইয্যন্ত ফাআরা দিয়ুম দে ন। অনর মাজার মোবারক অইতে শুরু গরি কিয়ামত ফইয্যন্ত শুধু অনরে ইজ্জত গরনত থাইক্কুম দে। খাজা গাউসে পাক রাদিয়াল্লাহু হদে তইলে ঠিক আছে, তোরার গা তোরা থাক, আঁর গা আঁই থাকি। ফেরেস্তা তো দেহা ন যায়। চোগওয়ালা অলে দেখের দেরি। আঁরার তো ফেরেস্তা নাই নিয়ে, কেরামান কাতিবিন, দুই কান্দত দুয়া নাই নিয়ে। এগুন বাদে শরীরত আরো আছে, একজনত্তো 10 ফেরেস্তা আছে। এইসে হঅন নি? একজনত্তো ফেরেস্তা হউয়া? কেউ যুদি একবার সুবহানাল্লাহ হয়, ইতাল্লাই 11 বার সওয়াব লেখে। কারণ ফেরেস্তা অলে বলে সুবহানাল্লাহ হয়, আঁই একবার হই, মোট হবার অইয়ে? 11 বার। ফেরেস্তায় হইয়ে 10 জনে 10 বার, আঁই হই একবার, হবার অইয়ে? ইয়াল্লাই সুবহানাল্লাহ হই দে একবার, কিন্তু সওয়াব লেইক্কে দে হবার? 11 বার। ফেরেস্তা উন হডে থাকে? দুয়া দুই ওঁডত, এইসো। দুয়া দুই কান্দত। হবা অইয়ে? বারে বার চরণে লুটিয়ে বলি বারে বার আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আর গুনে ন ফরেদ্দে কি বউত্তুন ফরামর্শ লওয়া ফরিবো না? অলি আল্লার জিকির গরন মানি নিজরে নিজে দামি গরন। শরীলত হনো রোগ থাইলে ঝরি যাইবো গই বিলে হদ্দে। শরীলর হনো ভিতরে রোগ থাইলে, হার্টর বেরাইম্মা থাইলে, ভিতরে রোগ থাইলে, গুনা থাইলে, অলি আল্লার নাম জফিলে গুনা ঝরি যাইবো গই বিলে হদ্দে। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছো, গৌসুল আজম বলে লকব পেয়েছো। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবিহ জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবিহ জপিয়ে সিজদা করি। বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি মাওলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ভালা লার না? আশেক বিনে কে বুঝিবে দয়াল নবীর শান। উন আশেক অওয়া ফরিবো। এইসে হন নি? আশেক বিনে কে বুঝিবে? উন আশেক ছাড়া কেউ বুইজতো ন। উন আশেক অওয়া ফরিবো, আশেকে রসুল বনা ফরিবো। তারফরে বুঝিবো দে। ঠিক না? ইয়া নবীজি মুস্তফা নবী সাল্লি আলা, ইয়া নবীজি মুস্তফা নবী। শাফায়াতের কান্ডারি, শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী। লা, ইয়া নবীজি মুস্তফা নবী সাল্লি সালাতুন ইয়া। আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরক। এলমে নূর দান গরক। জান মাল হেফাজত গরক। বড় গরি হঅ। ফেরেশতায় ফাআরা দের না? অলি আল্লাহ, আল্লাহর বন্ধু অই গেইয়ে দে। যেনে মা এনে বাপ, ইয়াল্লাই। যেনে মা, কবুলিয়ত। মদরসাত্তুন আইবার সমত বাড়ি এক্কানত হাঁদের। হু হু গরি হাঁদের। গাউসে পাক রাদিয়াল্লাহু তো ছোড। হদে এই ফারাত হাঁদের কা? হদে ফলনার উগ্গো ফোয়ারে সর্ফয়ে ছোবল মারি মারি ফেলাইয়ে। উগ্গো ফোয়া ইতারাত্তে। ইয়াল্লাই গোডা ফারা হাঁদের দে। সর্ফয়ে ছোবল মারি ফোয়ারে কিরগে? মারি ফেলাইয়ে। বউত বছর বাদে আল্লায় তার ঘরত উগ্গো ফোয়া দিয়িল, কি বলা আই গেল গই হইত ফাইত্তাম ন। ইমামুল আউলিয়া আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, ইবা মুআল্লিমুল জিন ওয়াল ইনস। ইবা শুধু মানুষ ফরাইতো দে ন, ইবা লক্ষ লক্ষ জিন, ইবার ছাত্র আছিল, মুরিদান আছিল। এক্কান বড় গরি হঅ না। ফারা ইয়ানত ফোয়া যেত্তে সর্ফ ছোবল দিয়ে, মানুষ ফুরাই ন গেইয়ে? উন ন মাতর কা? গলইয়ে। ছোড। গাউসে পাক রাদিয়াল্লাহু ছোড হঅ না। মাদ্রাসাত্তুন আইবার টাইমত দেখের দে। বাড়ি ইয়ানত ঢুইক্কে। ইতারা কি আঁর বিরুদ্ধে মিটিং গরেদ্দে না? আও ভাই। অনাত্তু হনো বিরক্তি লাগের না?